한 번도 안 들어봤으면 괜찮은데 한 번 이제 인식하게 된 이상 굉장히 고통스럽다는 얘기를 많이들 하시더라고요. 네, 안녕하십니까, 박종효 변호사입니다. 일단 이런 층간소음 갈등의 가장 큰 문제점은 이 법 제도적으로 층간소음 규정을 제대로 두지 않고 있다는 점이 있습니다. 그래서 구체적으로 살펴보니까 우리가 흔히 생각하는 아파트, 이걸 이제 벽식 구조 아파트라고 부르는데, 이러한 벽식 구조 아파트는 기둥이나 볼을 사용하지 않고 있기 때문에 실내 소음이 벽을 타고 전해지는 문제가 있습니다. 그리고 관련 규정인 주택 건설 등에 관한 규정에 따르면 아파트 바닥 두께가 150에서 200mm 또는 바닥 충격음 기준으로 경량 58dB, 중량 50dB를 규정하고 있으면서 이들 둘 중에 하나만 갖춰지게 되면 층간소음에는 특별한 문제가 없다, 이런 내용으로 규정이 되어 있다 보니까 건설사에서는 최소한의 기준만 충족하고 나머지 이제 층간소음에 대해서는 나몰라라 하는 이런 입장인 것 같아요. 이렇게 법 제도가 완전하게 갖춰져 있지 않다 보니까 층간소음은 당사자 사이에서만 해결될 수밖에 없고, 그러다 보니까 뭐 보복을 한다거나 아니면 뭐 보복도 못하는 사람들은 참고 산다거나 이사를 간다거나 이러한 상황들이 계속 반복되고 있는 것 같습니다. 문제는 오늘 영상에서처럼 보복 스피커를 사용할 수 있냐? 그럼 저는 무조건 안 된다라는 게 답이에요. 내가 남에게 보복할 권리라는 건 사실 없습니다. 그리고 실제 이 보복 스피커를 겪어본 사람들, 또 그 인근 주민들 얘기를 들어보면 위층뿐만 아니라 이 벽을 타고서 실제 소음을 내지도 않는 다른 사람들에게까지 계속해서 피해가 발생하고 있어서 이런 피해는 분명히 법에서도 엄격히 금지할 필요성이 있습니다. 이렇게 정리하고 보면 층간소음 같은 경우에는 그럼 법에서는 어떻게 해결이 좀 어려운가? 애초부터 아파트 건설할 때 기준을 좀 더 엄격하게 하지 않는다고 하면 이런 층간소음은 계속해서 발생할 수밖에 없고, 자체적으로 해결이 안 되다 보니까 뭐 보복을 하고 또 뭐 손해배상 청구를 하고 이런 문제로만 봉착되어 가는 것 같은데요. 법으로만 해결하는 것은 현실적으로 좀 어려운 점이 있는 것 같습니다. 일단 개인 한 명 한 명마다 이 나 혼자 사는 곳이 아니라 공동체가 같이 사는 곳이다 보니까 좀 지켜야 될 규칙 같은 걸 잘 지켜줄 필요가 있고, 만에 하나 어떠한 층간소음이나 이런 문제들이 계속해서 발생하게 되면 아파트 자체 해결 기구 등을 통해서 이 갈등을 좀 없애면서 해결하는 방법을 찾아야 되지 않을까 하는 점이 좀 아쉬운 점이 있기는 합니다. 그래서 결론은 포털 사이트에서 검색하면 층간소음 보복 스피커 같은 게 판매하는데 내가 직접 보복한 행동 등은 좀 금지하였으면 좋겠습니다. 오늘 영상 이렇게 마치겠습니다. 감사합니다.